กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ยิงสัญญาณออกอากาศไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย และหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้าพระภิกขุสงฆ์องค์สามเณร ตลอดจ๋นสาธุชนญาติโยม FC แฟนรายก๋าน ตี้ได้ติดต๋ามตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญทุกท่าน ปะกั๋นวันนี้เป๋นวันพระเป๋นวันศีลแล้วเน่อ วันเวลาผ่านป๊นรวดเร็ว ป๊อบแป๊บ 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 กำเดียวก็เสาร์ กำเดียวก็ติ๊ด กำเดียวก็วันพระวันศีล เฮาฮู้สึกเวลามันจะสั้นลง สั้นลงเนาะ กำเดียวก็ค่ำ กำเดียวก็แจ้ง วันนี้วันพระวันศีล กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ไหว้พระนบธรรม น้อมนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติ ตี้องค์พระผู้มีพระภาคเจ้าได้ทรงตรัสเตือนตรัสสอน โปรดเวไนยสัตว์ คือหมู่เฮาเจ้าข้าตังหลายเน่อ บางท่านก็อาจจะไปวัดไปวา ไปจ๋ำศีลกิ๋นตาน ทำบุญหยาดน้ำ อันเป๋นหน้าตี้ของจาวพุทธ ทุกวันพระ ทุกวันศีล ดังตี้ได้กล่าวมา 7 วันไหนก็ไปชำระสะสางล้างส้วยขัดสีจิตใจ๋เฮา ก๋านชำระสะสางล้างส้วยจิตใจ๋นั้น เฮาบ่สามารถตี้จะเอาน้ำยา เฮาบ่สามารถตี้จะเอาสก๊อตไบรท์ บ่สามารถจะเอาแปรงเอาหยังมาถูมาขัดได้ นอกเสียจากศีลธรรม หลักธรรมกำสอน ตี้องค์พระผู้มีพระภาคเจ้าได้ศึกษาค้นคว้า ได้ตรัสรู้ น้อมนำมาเผยแพร่โปรดเฮาเจ้าข้าตังหลาย หื้อได้ปากั๋นข้ามป๊นโอฆะวัฏสงสารเน่อ วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรม ขอเจริญปอนเจิญทุกท่าน ได้กลั่นจิตกลั่นใจ๋หื้อใสสะอาดเน่อ ร่วมกั๋นไหว้พระนบธรรม เข้าเฝ้าสมเด็จป้อ คือองค์พระผู้มีพระภาคเจ้า จากนั้นก็จะได้สมาทานศีล ชำระศีล ข้อวัตรปฏิบัติเบื้องต้น ศีลห้า อันเป๋นหลัก แห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ เปื้อความสงบสุขร่มเย็น พร้อมแล้วเนาะ เจิญทุกท่านเน่อ ตี้ทำภารกิจก็ทำไป บ่เป๋นหยัง แต่ถ้าว่าเป๋นไปได้ในทุกวันพระวันศีล ตื่นกั๋นเจ๊าๆ กว่าเดิมหน้อย ชำระสะสาง ตลอดจ๋นทำกิจวัตรส่วนตั๋ว เปื้อตี้จะได้พร้อมกั๋นเข้าเฝ้า ต๋อนนี้ไปเจิญทุกท่าน กล่าวกำปู๋จาดอกไม้ไหว้พระนบธรรมพร้อมกั๋นเน่อ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาทุกท่านเข้าเฝ้าสมเด็จป้อพระผู้มีพระภาคเจ้าเรียบร้อย ต่อนี้ไปเจิญพุทธบริษัทสาธุชนทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น ฮักษากายวาจาใจ๋ของเฮา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้ปริปูรณังแล้ว จิตใจ๋เย็นสบาย โดยก๋านตี้เฮาฮับเอาสิ่งตี้เป๋นมงคล สิ่งตี้เป๋นมังคละ เข้าสู่บ้านสู่จอง สู่ต๋นสู่ตั๋ว ตื่นเจ๊าก็ดี ค่ำมาก็ต๋าม ไหว้พระนบธรรม นึกเถิงคุณป้อคุณแม่ คุณปิตามารดา ครูบาอาจ๋ารย์ เตบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลาย เจิญเข้าสู่ต๋นสู่ตั๋ว เจิญเข้าสู่บ้านสู่จองสู่ร้านก๊า ก็จะนำปาหื้อสิ่งตี้เป๋นมงคลเกิดขึ้น บางท่านบางคนอย่างตี้ได้เตสน์ตี้ในธรรมเปิ้นออก บางคนนอนบ่ห่มผ้า บางคนขี้บ่ล้างก้น หลายท่านหลายคนอย่างตุ๊ลุงเกยบอก โอ้ อายุปอ 20 ป๋าย 10 ป๋ายจัดแก่ บางท่านก็ปอแก่ บางเตื้อมาบวช บวชหน้าไฟ บวชหน้าจุงศพหมู่นี้ เตื้อตุ๊ลุงบอก เอ้า ไหว้พระ เหลียววกเหลียววัก โอ้ อะระหังสัมมาบ่ได้ก็บ่ได้ บ่ฮู้จะฮ้องเพลงอะหยังอะ เป๋นจาวพุทธอย่างน้อยก็ต้องได้เน่อ เฮียนเอา ศึกษาเอา ความจริงแล้ว ตั้งแต่เป๋นละอ่อนละ อยู่หน้าเสาธงเปิ้นก็ตึงหื้อไหว้พระนบธรรม นี่ก็เกิดจากเหตุกะ เกิดจากสาเหตุตี้บ่ได้สนใจ๋ บ่ได้ใคร่ในธรรม บางทีเพลง บางทีอย่างอื่นนี่ฮ้องรำทำเพลงเต้นกั๋นเป๋นเซิงเป๋นลาย อันตี้จะเป๋นมังคละมงคลนี่บ่ค่อยฮู้เรื่อง ก็ใค่ขอฝากไว้เน่อ กับทุกท่านลูกหลานต้านเต้าเยาวชนคนดี จะไปตี้ไหนก็จ้าง หื้อไหว้พระนบธรรม ลงบ้านลงจองก็ไหว้พระนบธรรม ไหว้ป้อไหว้แม่ บอกกล่าว สิ่งศักดิ์สิทธิ์ตังหลายอันเป๋นเครื่องยึดเหนี่ยว สิ่งเหล่านี้จะนำปาหื้อจิตใจ๋เฮาเบิกบาน ความกึ๊ดความอ่านหยังก็จะทะลุปรุโปร่ง มีสมาธิเนาะ ลองเอาไปปฏิบัติผ่อ ใผตี้ โอ้ แจ้งมาก็บ่ม่วน แจ้งมาก็มีแต่นั่นแต่นี่ โน่นนั่นนี่นะ ลองเอาไปปฏิบัติ จากตี้บ่เกยไหว้พระนบธรรม ต้านตังหลายลองไหว้พระนบธรรมก่อนนอนก็ดี ไปนอนตี้ไหนก็ต๋าม บ่ว่านอนบนดินหินหญ้า นอนบนฟูกบนโซฟา บนโซฟา ตี้นอนอันนุ่มอันนิ่มก็จ้าง จะไปละไปลืมสิ่งเหล่านี้ ลองไหว้พระ ตื่นเจ๊ามาก็เหมือนกั๋น อาบน้ำ ชำระร่างก๋าย จะได้สดชื่น บางพ่องลุกก็ขวาย พอฟั่งก๋านฟั่งงานลุกมาล้างหน้าปะลกกกกัก นาที 2 นาที หวีหัวปะแป้งก็ปอบ่ตันฟั่ง ต้องรู้จักบริหาร บริหารเวลา บริหารตั๋วเก่า และก็ปรับปรุงตั๋วเก่าเนาะ แถม 1 เดือนเต๋มๆ วันนี้วันตี้ 1 อันเป๋นเดือนสุดท้ายของปี๋พุทธศักราช 2565 แหมบ่กี่วัน แหมบ่กี่นี้ก็จะละเลยล่วงเลยไป ลองปรับปรุงใหม่ กึ๊ดพินิจพิจารณาในรอบปี๋ตี้ผ่านมา 365 วัน ทำอะหยังไว้พ่อง อย่างตี้ครูบาอาจ๋ารย์เปิ้นจะว่า กิ๋นแล้วขี้ ทำความดีกั๋นหรือยัง ใจ้บ่ได้กะอยู่กะกิ๋น กิ๋นกิ๋น อยู่อยู่ แอ่วแอ่วไป ไปป๊นไปเป๋นวันเป๋นวัน บ่สร้างอะหยังไว้หื้อกับโลก บ่สร้างอะหยังไว้หื้อกับบ้านกับจอง บ่ฝากคุณมา อย่างเปิ้นว่าเกิดมาอายุจะ 100 ปี๋ก็จ้าง แต่บ่ได้สร้างคุณงามความดีอะหยังฝากไว้สักอย่าง ก็ไร้ค่าสู้คนตี้เกิดมาอายุ 6 วัน 7 วัน หรืออายุวันเดียว แต่ก็ใค่ฝากไว้กับพุทธศาสนิกชน หรือป้อออกแม่ออกศรัทธาทุกเชื้อชาติ ทุกศาสนา เฮาอยู่ตวยกั๋นนั้น อายุของคนเฮาบ่เกิน 100 หรืออาจจะมีก็น้อยนิด ได้บอกได้เตือนเฮาต้านตังหลายว่า ตางวิวัฒนาก๋ารตางก๋านแพทย์ก๋านหมอ เปิ้นได้บอกว่าเกรดเฉลี่ยอายุของคนเฮาจะอยู่ได้ประมาณ 75 ปี๋ 75 ปี๋ เพราะฉะนั้นเฮาก็ต้องเตือนตั๋วเก่าอยู่เสมอเนาะ ว่าอายุเฮาเสี่ยงไปเต้าใด บ่ใจ้ได้ไปเต้าใดนะ 50 ปี๋ ถ้าหากว่าเกรดเฉลี่ยบุญมาวาสนาส่งเฮาอยู่ครบ 75 ปี๋ เฮาก็จะเหลืออายุบนโลกนี้แหม 25 ปี๋ ต้านตี้ 60 ก็จะเหลือแหม 15 ปี๋ ต้านตี้ 70 ก็จะเหลือแถม 5 ปี๋ ถ้า 74 ก็เหลือแหมปี๋ อันนี้ลองพินิจพิเคราะห์ดู แล้วตลอดระยะเวลาตี้ผ่านมา ตี้มันเสี่ยงไปนั่นน่ะ สร้างอะหยังไว้พ่อง ต๋ายไปแล้วจะได้หยังพ่อง ใผจะอวดจะอ้าง ใผจะน้อมรำลึกเถิงอะหยังพ่อง อันนี้ลองฝากไว้เอาไปกึ๊ดเนาะ ในโอกาสตี้จะสิ้นปี๋ แหมบ่กี่วันไปตางหน้านี้ ลองนอนเมื่อคืน หลังจากเสร็จก๋านงานแล้ว ตอดตั๋วตอดร่าง ลองนอนบนตี้นอนแล้วก็ลองกึ๊ดผ่อ หรือมีเวลาก็ลองนั่งไซ้ผ่อเนาะ โอ้ อายุจะเสี่ยงไปแหมปี๋แล้วลูนี่ สร้างอะหยังไว้พ่อง แยกแยะลองมาไซ้ผ่อเนาะ อย่างเปิ้นไซ้ผักแคเนี่ย อันนี้ผักแคบ อันนี้ผักปัง อันนี้ผักเผ็ด อันนี้เห็ดลม อันนี้หน่อ แยกออกไป อันไหนนักกว่ากั๋น หน่อนักไปกา ผักเผ็ดนักไปกา เห็ดลมนักไปกา เนี่ย อย่างเงี้ยได้หื้อมันเต้าๆ กั๋น ก็ลองฝากไว้เป๋นข้อกึ๊ดกับทุกท่านตวย ถ้าหากฮู้แยกแยะแล้ว โอ้ ในรอบปี๋ หรือว่าตลอดระยะเวลานี้เฮาสร้างกุศลคุณงามความดีมานักโล บุญกุศลมีจะนักก็หื้อภาคภูมิใจ๋เน่อ ว่าตี้เฮาเกิดมาบ่เสียชาติเกิด ได้ฝากฝังบุญคุณกุศลคุณงามความดีไว้กับต๋นกับตั๋วกับครอบกับครัว กับพระศาสนา กับประเทศชาติบ้านเมือง แต่หากกึ๊ดไปละ โอ้ อายุกูเสี้ยงไปปอ 50 60 มีหยังดีสักอย่าง อันเนี้ยควรจะต้องปรับปรุงเวลาตี้เหลืออยู่นั้น สำมะเลเทเมากา บ่กึ๊ดล้ำต่ำสร้างกา บ่เสียสละประโยชน์ตนเพื่อประโยชน์สังคมกา เมากะเลี้ยงนกเขา อันใดก็ของกรู อันใดก็กุ๊กกรู บ่เสียสละประโยชน์เปิ้น มีก๋านมีงานบ้านเหนือบ้านใต้ก็บ่ไปจ้วยก๋านจ้วยงาน อันนี้ก็ฝากไว้ลองไปกึ๊ดผ่อ ก๋านอยู่ร่วมกั๋นโดยสังคม จะต้องมีก๋านเสียสละ จุนเจือเอื้อเฟื้อซึ่งกั๋นและกั๋น อย่างกำโบราณเปิ้นว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก็หมายถึงจุนเจือซึ่งกั๋นและกั๋น คนตี้มีฐานะ คนตี้มีหลักฐาน ก็หื้อจ้วยเหลือ คนตี้เปิ้นต่ำต้อยกว่าเฮา คนตี้เฮาตกตุ๊กข์ได้ยาก เฮาก็ต้องผ่อเปิ้น สงเคราะห์ อนุเคราะห์ เอื้อเฟื้อ จุนเจือซึ่งกั๋นและกั๋น สังคมนี้ก็จะน่าอยู่ และตี้สำคัญแหมอันนึ่ง ฝากไว้กับญาติโยมพุทธศาสนิกชนเฮา ตึงวันนี้ ถ้าจะว่าไป เฮาละเฮาลืมป้อ เฮาละเฮาลืมป้อของเฮากั๋นไปเป๋นส่วนนัก อันนี้บ่ได้ว่าหื้อใผเน่อ แต่ฝากเป๋นข้อคิด ลืมป้อจาใด ลองสังเกตผ่อ ตี้ไหนตี้เปิ้นว่าเด่น ตี้ไหนตี้เปิ้นว่าดัง อย่างตี้ว่าสายมู สายเม สายหยังต่างๆ ปากั๋นหลั่งไหลไป บางตี้บางแห่งตี้สังเกตผ่อ พระเฮาป้อเฮาบ่ไหว้ละ ไปบางตี้บางแห่งก็ไปไหว้เทพไหว้หยังต่างๆ นานา ถามว่าดีไหม ดี แต่จะไปหื้อมันดีกว่าป้อเฮา คือพุทธเจ้า พระองค์เป๋น เปิ้นฮ้องว่าถ้าเป๋นภาษานี่ก็คือเป๋นป้อของเหล่าเทพเทปาอาฮักษ์ตังหลาย จะไปละไปลืม แล้วก็ตี้สำคัญอันนึ่งไปไหว้ บ่ว่าจะไหว้หยังก็จ้าง เสร็จเรียบร้อยแล้วต้องมาผ่อตั๋วเก่า จะไปตวยเปิ้น เพราะว่าหันจ๊างขี้ จะไปขี้ตวยจ๊าง เปิ้นไปประสบความสำริดสำเร็จผล ก็เพราะบุญบารมีของเปิ้นได้สร้างได้สมไว้ ส่วนมากเฮานี่ติดกระแสฮิตตวยเปิ้น ยิ่งบ่าเดี่ยวสื่อหยังต่างๆ มันนัก ก็ต้องใจ๊ปัญญา ใจ๊ดาบสะหลีกั๋นไจ พินิจพิเคราะห์พิจารณาตวย หันเปิ้นไปหั้นก็ไปตวยเปิ้น โหล่กั๋นไปเป๋นลุ่มเป๋นลุ่มนะ อันนี้ก็ฝากไว้ ทุกสิ่งทุกอย่างอยู่ตี้ตั๋วของเฮา บ่มีใผตี้จะฮู้เต้าตั๋วเฮา แม้แต่หมอดูหมอดังหมอหยังเปิ้นก็ว่าไปต๋ามตำรับตำราของเปิ้น ตี้เปิ้นได้ศึกษาได้ฮ่ำเฮียนมา แต่ไม่มีใครที่จะรู้เท่าตัวเรา ดูตั๋วออกบอกตั๋วได้ ใจ๊ตั๋วเป๋น อย่างเปิ้นว่า บางพ่องต้องไปเปิ้งหมอดู บางพ่องต้องไปเปิ้งครูบาอาจ๋ารย์ ทำนั่นนี่โน่นนะ ทั้งๆ ตี้ตั๋วเก่าบ่ปรับปรุงอะ เฮาต้องปรับปรุงตั๋วเก่าของเฮา มีศีลมีธรรม ไหว้พระนบธรรม จ้วยเหลือสังคม เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม ฮู้จักแยกแยะผิดชอบชั่วดี มีสติ มีสัมปชัญญะ เนี่ย ตั๋วเฮาก็จะประสบความสำเร็จ หลักอริยสัจสี่ตี้พระพุทธองค์ได้ทรงตรัสไว้ ศึกษา หา ค้นคว้า หาสาเหตุมัน ตี้มันเป๋นจานี้ เพราะเหตุไฉน อย่างตี้เปิ้นบอกอะ ทุกข์ ทุกข์มันเกิดขึ้นเพราะอะหยัง บางพ่องก็รวย รวย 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 ก็จะรวยติ๊กๆ อย่างตี้ได้บอกอะ เลี้ยงนกเขานักเกินไป บ่เลี้ยงนกเอี้ยงเนี่ยพ่อง อันเนี้ยก็ของกู ของกู ของกู กู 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 หมด สุดท้ายมาก็เป๋นจาใด บ่ใจ้ของกูสักอย่าง พุทธเจ้าเปิ้นสอนหื้อเกิดความตุ๊กข์ เมื่อเฮาเกิดอย่างสมมุติเฮามีความตุ๊กข์ เฮาต้องหาสาเหตุมันเป๋นเพราะอะหยัง แล้วก็หาหนตางแก้ไข สุดท้ายเฮาก็จะประสบความสำเร็จ เนี่ยคือหลักธรรมะกำสอนของพุทธเจ้า อย่างลูกหลานเยาวชนเฮาบางท่านบางคน ไปเปลี่ยน อย่างตี้ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยเล่าหื้อ เปลี่ยนจื้อ เปลี่ยนนั่น เปลี่ยนนี้ ต๋ามตี้โหร ต๋ามตี้หมอเปิ้นแจ้งเปิ้นบอก จื้อเป๋นกาลกิณีวะ ตั๋วนั้นเป๋นกาลกิณีวะ ทั้งๆ ตี้ญาติโยมตังหลาย ถ้าเฮามีหลักปัญญาคิดพิจารณาแล้ว หนังสือก็เพียงแต่เป๋นตั๋วหนังสือ จื้อนั้นสำคัญไฉน เปิ้นว่า ไปเปลี่ยน แต่เฮาบ่เปลี่ยนนิสัยของเฮา เฮาบ่เปลี่ยนจื้อ เฮาบ่เปลี่ยนตั๋วเก่าเฮา บ่พินิจพิเคราะห์ บ่ส่องกระจกผ่อตั๋วเก่าเฮาว่ามันเป๋นเพราะอะหยัง ไปเปลี่ยนจื้อ เปลี่ยนเป๋นหมื่นจื้อก็จ้างเต๊อะเน่อ ลูกหลานเหย ถ้าลูกหลานบ่เปลี่ยนตั๋วเก่า บ่เปลี่ยนพฤติกรรมตั๋วเก่า จะใดมันก็เหมือนเก่า มันบ่มีหยังดีขึ้น หมอเปิ้นก็พยายาม บ่ว่าหมอดู หมอดวง หมอหยังเปิ้นก็บอก คือปรับปรุงนั้นเน่อ เปิ้นก็เตื๋อนเน่อ แต่เฮาปฏิบัติเอง อันนี้ก็ฝากไว้กับทุกท่าน ลองนำไปคิดพิจารณาเน่อ ในโอกาสวันนี้วันพระวันศีล ก็ขอนำเอาสัพเพเหระเรื่องราวต่างๆ มาอู้มาจ๋า เป๋นข้อคิดกับสาธุชนญาติโยมตังหลาย ลองนำไปคิดพิจารณาดู เวลาของเฮาก็เหลือน้อยกั๋นไปติ๊กๆ เสี้ยงกั๋นไปติ๊กๆ แล้ว เมื่อเฮาสิ้นบุญไป อะหยังก็เอาไปตวยบ่ได้สักอย่างบนโลกใบนี้ บางพ่อง โอ้ โฉนดตี้ดินมีเป๋นกระสอบ บางพ่องยังบ่ฮู้ตี้ดินมีตี้ไหนพ่องเตื้อ บุญมีต๋ายก็บ่ได้ไปตวยโลก ลูกหลานต้านเต้าแก่งแย่งชิงดีกั๋นไปหมด เป๋นข่าวเป๋นคราวน่ะ มันเพราะอะหยัง เพราะความโลภ กิเลสตัณหาโลภนักล้ำไป โลภ โกรธ หลง สุดท้ายมาก็ตุ๊กข์เกิดขึ้น เมาเป๋นคน เมาก้าหลง อันนั้นก็ดีเอา อันนี้ก็ดีเซาะ บ่ใจ๊เวลาแล้วก็บ่หื้อโอกาสกับตั๋วเก่าเน่อ ตุ๊ลุงก็เตื๋อนอยู่เสมอ ครูบาอาจ๋ารย์ก็บอกมาตลอด อายุเฮาเสี้ยงไปเสี้ยงไป บั้นปลายชีวิต เฮาก็ควรตี้จะเข้าหาธรรมะ เข้าหาวัดหาวา เข้าหาวัดหาวาก็เหมือนกั๋น ญาติโยมตังหลาย ไปวัด เปิ้นว่าไปวัดตั๋วเก่า บ่ต้องไปเซาะแสวงหาเรื่องอื่น ทุกสังคม ทุกองค์กร มีหมด ตึงดี ตึงบ่ดี ตุ๊เจ้าก็ใจ้ว่าจะดีทุกวัด ตุ๊เจ้าก็ใจ้ว่าจะดีทุกต๋น บ่ใจ้ว่าใส่บะกำเกี้ยวหมาก นุ่งผ้ากลับจะดีก็บ่ใจ้ อยู่ตี้วัตรปฏิบัติของใผของมัน เฮาไปวัดก็บ่ต้องไปเซาะหาเปิ้น บ่ต้องไปเซาะหาเรื่องราวหยังเปิ้น เรื่องใผเรื่องมัน พุทธเจ้าตรัสเรื่องกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ตุ๊เจ้าเยียะบ่ดี ตุ๊เจ้าก็ฮับกรรมไป ข้าราชก๋านทำบ่ดีก็ฮับกรรมไป ป้อบ่ดีก็ฮับกรรมไป กรรมใผกรรมมัน กรรมคือก๋านกระทำตี้เปิ้นสร้างไว้ บ่ต้องไปกึ๊ดนัก บ่ต้องไปกึ๊ดเลิก บุญกุศลเกิดขึ้นเมื่อใด บุญกุศลเกิดขึ้นเมื่อจิตใจ๋เฮา เมื่อเฮาทำ เปิ้นฮ้องว่าจะได้บุญได้กุศล ขณะนึ่ง เมื่อเฮากึ๊ดจะทำบุญ อย่างตะวาเป๋นวันดา วันนี้เป๋นวันพระ โอ้ วันพูกวันศีลแล้วลูก เก็บดอกเก็บดวง เตรียมสัมภาระ เตรียมข้าวป๋าอาหารจะไปวัด บุญเกิดขึ้นละ ความสุขเกิดขึ้นละ อิ่มไปละ วันนี้ลุกเจ๊ามาอาบน้ำอาบท่า ดาสาข้าวสาบาตร ปากั๋นไปวัดไปวา ไปใส่ขันแก้วตังสาม ไปไหว้พระ ไปนั่งสมาธิ ฟังธรรมะโอวาทจากตุ๊เจ้า จิตใจ๋เฮาก็เบิกบานมาแหม ตุ๊เจ้าหื้อศีลหื้อปอนเสร็จ อิ่มบุญปิ๊กบ้าน ได้เต๋มร้อย แต่ถ้าเกิดว่า โอ้ ข่าวบ่าเดี่ยว เบิดตุ๊เจ้าอันนั้นเป๋นอย่างนี้ วัดนั้นจะอั้น วัดนี้จะอี้ ตุ๊ลุงเกยบอกแล้ว ถ้าเป๋นนี้บ่ต้องทำ เพราะเฮายังบ่ได้ แต่ตั๋วเฮายังบ่เต๋มตี้ เฮายังไปเซาะหาเรื่องเปิ้นเหียก่อนละ จิตใจ๋เฮาก็เริ่มขุ่นมัว บุญมันก็ได้บ่เต๋ม ทำไปเต๊อะญาติโยมตังหลาย ทำบุญไปเต้าตี้เฮาทำได้ ทำแล้วบ่เดือดร้อนคนอื่น ทำแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนครอบครัว ทำแล้วมีความสุขใจ๋ นั่นแหละคือบุญกุศลเกิดขึ้น แต่ถ้าจิตใจ๋เฮาขุ่นมัวตั้งแต่เบื้องต้นละ โอ้ ทำไปมันก็บ่ได้บังเกิดบุญกุศลหยังเน่อ แล้วก็จะไปตวยกระแสสังคมล้ำไป บ่าเดี่ยวนี้ยุคโซเชียล ยุคโลกทั้งโลกอยู่บนปลายมือ ได้ฮับข่าวสารหยังมาแต๊ฮู้บ่แต๊ฮู้ ปากั๋นกดแชร์กดไลก์ ส่งกั๋นไป เปื้อฮู้คิงมา เออ เรื่องบ่เป๋นเรื่องสักนิ้ว บ่ต้องไปส่งหื้อใผ บ่ต้องไปเซาะหยังหื้อใผ อันเวลาตุ๊ลุงเตศน์ธรรมนี่นะ บอกหื้อแชร์นะ บ่มีใผแชร์ลอ อันดีๆ นั้นบ่แชร์ ลองเป๋นตุ๊เจ้าเยียะอั้นเยียะอี้ เป๋นเรื่องเป๋นราว โป๊ดโต้ กำเดียวฮู้กั๋นไปทั่วโลก เปิ้นฮ้องว่านิสัยคนเฮานี่ส่วนมากจะชอบดูความฉิบหายของคนอื่น บ่ผ่อตั๋วเก่า โต้ษคนอื่น เต้าผู้ บ่ฮ้องก่อ โต้ษคนอื่น ผ่อหันโต้ษตั๋วเก่า อันเนี้ย เป๋นบทกลอนลืมไปละ ตี้เปิ้นว่าน่ะ โต้ษคนอื่นนี่เหม็น โต้ษตั๋วเก่านี่เหม็น เหมือนเดียวกั๋น ดังนั้นฝากไว้เน่อ วันนี้กับป้อออกแม่ออกศรัทธาในโอกาสวันพระวันศีล อันไหนตี้มีสาระก็เอาไปปฏิบัติ เอาไปกึ๊ดพิจารณา อันไหนตี้มันบ่มีสาระก็บ่ต้องเอาไปเน่อ วันนี้บ่มีสคริปต์ วันนี้อู้กั๋นไป บางท่านอาจจะถูกใจ๋ เพราะว่ามันถูกต้อง แต่อาจจะไม่ถูกใจ บางอย่างก็ถูกใจ๋ แต่อาจจะบ่ถูกต้อง แต่คนเฮาชอบจะเอาถูกใจ๋ บ่ชอบเอาความถูกต้อง อันเนี้ยมันเดือดร้อน ต้องเอาความถูกต้อง ถ้าเฮาเอาความถูกต้องเหมือนกั๋นหมด มันก็จะได้เป๋นกฎ เป๋นระเบียบ เป๋นข้อตี้ปฏิบัติกั๋นมา ก็ฝากไว้กับทุกท่านตวยเน่อ ว่าเป๋นจาวพุทธก็ดี จาวหยังก็จ้าง ทุกศาสนาเปิ้นก็สอนหื้อเป๋นคนดี แต่ตี้มันมีเรื่องมีราวนี่ก็เพราะสาวกต่างๆ นั้นน่ะ มันไปแหวกแนวของเปิ้น เปิ้นสอนจะนี่ไปจะนี่ เปิ้นบอกว่าไปในเวียงไปตางนี้เน่อ เส้นตางสะดวกสบาย ไฟเขียวไฟแดงก็บ่นัก โล่ง บ่ไป ซอกแซกเข้าซอกเข้ามุม แล้วก็เดือดร้อน ปี้น้องญาติโยมเฮาก็เหมือนกั๋น อย่างตี้ตุ๊ลุงได้บอกไป ก็ก้อยผ่อไป สอดส่องไป บางอย่างถ้ามันฮี ยิ่งเฮาเป๋นญาติโยมอุปถัมภ์อุปัฏฐากนี่ บ่ว่าวัดไหนเน่อ ใค่ฝากไว้ ถ้ามีเรื่องมีราว มีหยังต่างๆ นานา ก็ไปอู้ไปจ๋ากั๋น จะไปมีทิฐิ ญาติโยมฮู้อะหยังมัน โอ้ มันเป๋นอย่างอั้นแต๊ ถาม อู้กั๋นส่องหน้ากั๋นน่ะดีตี้สุด บ่ต้องไปเล่ากั๋นจะนั่นจะนี่ เผื่อสืบไปสืบมาอย่าว่า โอ้ มีก๋าตั๋วนึ่งมาเกาะกิ่งไม้ก่ำลังเจ็ดปาก เออ แม่ออกหาคนนี่ ก๋ามี สุหันก็ว่า ตุ๊ลุงประเทศ ตุ๊เจ้าเปิ้นบอกก๋ามีเจ็ดปากเนาะ เปิ้นว่าก๋ามาเกาะมันเจ็ดปาก แต่ไปตางป๋ายเป๋นเจ็ดปากนะ มันก็เลยเพี้ยนไป สังคมก็เลยเดือดร้อน ฝากไว้กับทุกท่าน จะไปละศีล ศีลห้าข้อเนี่ย บ่ต้องไปเอานักเอาหนา เขามีห้าข้อเหมือนกั๋นหมด ผ่ออย่างในเพลงน่ะเหรอ ก้าข้อเดียวบ่ได้ ได้ 30,000 น่ะ ไปเล่นจู๊สู่ผัวเมียเปิ้น เออ อ้ายมายืมสตางค์กั๋นมาเป๊ะ จะหื้อบ่ได้ บ่ต้องยืม เดี๋ยวผัวไปเยียบได้ เปิ้นหื้อแหมนักกว่านั้นแหม อันเนี้ย จะว่าม่วนก็ม่วน เป๋นเพลงก็เป๋นข้อคิดนะ เฮาสามารถ เฮาบ่ไปฉ้อโกงใผ เฮาบ่ไปเบียดเบียนใผ หากิ๋น เซาะว่าหากิ๋นต๋ามของเฮา ปฏิบัติของเฮาไป คนอื่นจะได้ดี เฮาก็มีมุทิตายินดีกับเปิ้น เป๋นบุญเป๋นกุศลของเปิ้น ตี้เปิ้นได้สร้างสมไว้ บ่ต้องไปอิจฉาต๋าฮ้อนใผ ก๋ำลังเฮามีเต้าอี้ เฮาจะไปอิจฉาเปิ้นจะใด ก็ตึงได้แค่เนี้ย เอาศีลธรรมกรรมฐานมาปฏิบัติไป หากิ๋นไปด้วยความสุจริต ซื่อสัตย์ยุติธรรม จิตใจ๋เป๋นบุญเป๋นกุศล ตี้สำคัญก็คือสละเวล่ำเวลาเข้าวัดเข้าวาเหียพ่อง จะไปเมาอ้างก็บ่มีเวลา บ่มีเวลา ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์ก็เกยแนะว่าทุกคนเฮามีเวลาเต้ากั๋นหมด 24 ชั่วโมงเหมือนกั๋นหมด มีใผได้นักกว่าใผ บ่มีใผได้น้อยกว่าใผ คนตุ๊กข์ขอตานต๋ามข้างถนนก็ได้ 24 ชั่วโมงนั่นแหละ เปิ้นบ่ใจ้ว่า โอ้ อินดูมันไปเซาะขอทานกิ๋นโด หื้อมันเหียสัก 30 ชั่วโมง เปิ้นก็บ่หื้อ ตุ๊ลุงวังสิงห์คำเนี่ยก๋านนักออกไปเตสน์ธรรมเจื้อ อินดูตุ๊ลุงบ่ได้พักหื้อ 30 ชั่วโมงอี้ เปิ้นก็บ่หื้อ 24 ชั่วโมงเต้ากั๋นหมด นายกรัฐมนตรีก็ 24 ชั่วโมง เศรษฐี คนขอตานข้างถนนก็ 24 ชั่วโมงเต้ากั๋นหมด แต่เฮาจะบริหารเวลาเฮาจาใด แบ่งสรรปันส่วนเวลาจาใด จะไปเอาก้างานนักล้ำไป จะไปหวังเงินนักล้ำไป แบ่งพักผ่อนหื้อเวลากับต๋นกับตั๋วเหียพ่อง ค่ำมันโวยมันก็เอาเฮาไปโวยเหมือนอย่างรถนั่นน่ะ รถรางถ้าเฮาบ่ดูแล บ่เอาใจ๋ใส่ บ่เช็คน้ำมันเครื่อง บ่หมั่นเจ็ดหมั่นถู สตาร์ทชึ่งก็ไปละ เอาจ๋นมันหยุดเมื่อใดจะซ่อมอั้นมันก็อย่างเดียวกั๋น ถ้าบ่ได้ซ่อมกำก็หนักเอาน่าดู ร่างก๋ายก็เหมือนกั๋น พักผ่อนพ่อง ดูแลกั๋นไป ประคับประคองกั๋นไป จ๋นกว่าจะเสี้ยงบุญเสี้ยงกรรม หมดเขตหมดกรรม ต่างคนก็ต่างไปสู่ภพสู่ภูมิ กรรมใผกรรมมันเน่อ ฝากไว้เป๋นข้อคิดกับทุกท่านตวย วันนี้วันพระวันศีล ตุ๊ลุงก็เคยขอเอาธรรมะ เกร็ดความฮู้นานาสาระ มาเสวนาหรือว่ามาอู้มาจ๋ากับญาติโยมตังหลายเน่อ เวลาก็เว้ย ก็เดี๋ยวก็จะหมดเวลาแล้วเนาะ ก็หวังว่าตี้อู้วันนี้คงจะเป๋นประโยชน์นะ บ่นักก็น้อยเน่อ ตี้มีประโยชน์ก็นำไปคิดพิจารณา อันไหนตี้มันบ่มีประโยชน์ก็ละทิ้งขว้างไป ก็จะเป๋นบุญกุศลกับทุกท่านตวย ก่อนตี้จะได้อู้จ๋ากั๋นตังหน้าไมค์ ก็ขออนุญาตไปตั๊กไปตาย ปี้น้องญาติโยมศรัทธาครูบาอาจ๋ารย์ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ยามเจ๊า ในวันนี้ตางหน้าจอเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ ก็ขอเจริญปอน ขอกราบไหว้สาเน่อ พระเดชพระคุณหลวงป้อ ท่านพระครูโกมุตสิทธิการ หลวงป้อเจ้าอาวาสวัดโกมุตพุทธรังสีกรุงเทพฯ หลวงป้อได้เข้ามาติดต๋ามฮับชมรายการธรรมะปกิณณกะ วันนี้เป๋นนานาสาระนะหลวงป้อเน่อ กู้เตื้อปกติจะเตสน์ธรรมเมือง วันนี้วันพระวันศีลก็กลอนมันพระ กลอนพาไป ก็เลยอู้สัพเพเหระ นานาสาระ ก็ขอกราบขอบพระคุณหลวงป้อเน่อ ตี้ได้เข้ามาติดต๋ามฮับชม เป๋นก๋ำลังใจ๋ตางหน้าจอตวย เจริญปอนคุณโยมอัญชลี คำกิติ เจริญปอนปี้หมอมัทนา อำพันธ์เน่อ แล้วก็เจริญปอนคุณโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงจะเป๋นก๋ำลังใจ๋กู้เจ๊า กู้เจ๊า ก็อินดูเหมือนกั๋น บางเจ๊าเปิ้นก็ถ้าฟังไลฟ์ ตางไลฟ์สด ตางวิทยุ ตุ๊ลุงบ่ได้จัดสักกำ ก็ถ้าจัดเปิ้นจะโพสต์มาหื้อก๋ำลังใจ๋ ก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสก อุบาสิกาตวยเน่อ เจริญปอนโยมสุปราณี รูมา กราบไหว้สาสาธุเจ้า เจริญปอน โยมแม่สุปราณีก็ตั้งต้นไว้แล้วเน่อ เดือนกุมภา มาปะกั๋นงานปอยหลวงในวังเน่อ แป๋งต้นไว้ ต้นใหญ่ต้นน้อยก็สุดแล้วแต่ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว กราบสาธุครับผม สาธุ เจริญปอนเน่อ บ้านปี้หนานก็เหมือนกั๋นเน่อ อันนี้บ่มีปัญหา ปี้หนานเปิ้นตั้งตลอดอยู่ละ ก็เดี๋ยวคงจะได้ขอเปิ้งปะอาศัยแสงสีเน่อปี้หนานเน่อ แสงสี จะมาใส่ปอยหลวงนี่ หื้อเป๋นหลอดสีหลอดแป๋งอะหยังก็ หลอดไฟหมุน ไฟหมุนนะ มาตานของเฮา ของเฮาบ่มี มีแต่ไฟลาว เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนแม่จันดี วิสุทธินันท์ กราบนมัสการเจ้าสาธุ ถวายก๋านต้อนรับหลวงป้อต้านพระครูวัดจันทร์ดอยป่าสนนะ กัลยาณิวัฒนาเน่อ ว่างๆ เว้นๆ ดีๆ นะ หลวงป้อจะไปเซาะอันกิ๋นของป่า ไปฉันของป่าสักกำนะ ผ่อวัดเปิ้น เปิ้นอันลงเฟซก็ถ้าจะม่วน บรรยากาศเงียบสงบเย็นสบาย ก็กราบขอบพระคุณหลวงป้อเน่อ ตี้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ เจริญปอนโยมสมทรง สิทธิตา ไหว้สาพระครู ฮับฟังและดูทุกวันนะเจ้า สาธุ บ้านใหม่ ร้องวัวแดง นี่โยมใหม่ โยมเอฟซีเข้ามาใหม่ ติดต๋ามตึงวันก็หยอดไปเน่อแม่เน่อ วันละร้อย ละร้อย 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 ไปเถิงวันปอยหลวงนะ เดี๋ยวผ่อโต้นตังร้องวัวแดงพ่อง โต้นตังดอยซิวพ่อง โต้นใผจะนักเหลือใผเน่อ วันตี้ 25 26 เดือนกุมภาเน่อ มาปะกั๋น เจริญพรยายเพลิน เปื้อนเกษตร กราบไหว้สาสาธุ เจริญปอน เจริญปอนคุณโยมพิมพ์ เจริญปอนแม่แสงปน โยมพลอยบุญใหญ่เน่อ ปุ้น อันนี้จากแม่สายเจียงฮาย กราบไหว้สาเจ้าสาธุ เดี๋ยวถ้าว่างโทรหาหลวงป้อตวยเน่อ เกี่ยวกับวันบ้านใหม่ ตี้ยืนยันคอนเฟิร์มกั๋นกำเน่อ ก๋ำหนดก๋านจะได้แจ้งมาหื้อหลวงป้อกำ ถ้าว่างต๋อนสายๆ โทรมาหากำ เจริญปอนโยมจันทร์สาย แปงหลง แปงหลวง กราบไหว้สาเจ้า เจริญปอนโยมป้อเลี้ยง พิหารอินสม เตปิน มัคคนายก พิธีกรเสียงดัง เสียงดัง เสียงทอง ใผมีก๋านมีงานหยังนะ ไปได้เน่อ บอกได้ ถ้าอันติดต่อบ่ได้ แจ้งผ่านตุ๊ลุง ก้าตั๋วบ่แปง วันละหมื่นละหมื่น อันนี้อู้เล่นบ่ได้ เปื้อไปจ้วยเป๋นพิธีกรตวย เจริญปอนโยมแม่ปราณี พยัคฆไคยหพล เสือใต้ ยามเจ๊าเจริญปอนเน่อ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ ก่ำลังซักผ้า ก่ำลังถูบ้านเจ็ดบ้าน เจริญปอนปี้หมอมัทนาอำพันธ์ เจริญปอนโยม อันนี้อ่านว่าจาใด อันอย่างนี้มันอันโพงๆ มันเป๋นเสียง มันเป๋นเสียง มันเป๋นภาษาอังกฤษ อ๋อ เปิ้นบอกว่า เปิดเสียงต๋ามสายในวัด ในบ้านทุกศีล 3-4 ปี๋มาแล้วครับ ของอาจ๋ารย์หลวงป้อพระครูเตศน์ครับ อ๋อ วัดสันโป่ง สันโป่ง ดอยสะเก็ด โอ้ กราบขอบพระคุณเน่อ อาจ๋ารย์เน่อ ได้ตานเสียงน้ำเสียงธรรมตวยกั๋น วันนี้สันโป่ง แม่ริม สันโป่งเทมเปิล ก่ำลังมาอ่านได้บ่าเดี่ยวนี้ สันโป่งเทมเปิล วัดสันโป่ง แม่ริม สันโป่งดอยสะเก็ด เปิ้นเปิดหื้อศรัทธาเสียงต๋ามสาย ศรัทธาก็อย่าไปจ่มไปเดือดเน่อ ตุ๊เจ้าเปิ้นเปิดเสียงต๋ามสาย บางพ่องจ่มนะ อันเนี้ย จ่มนี่ได้ลงไปตางอื่นเน่อ เปิ้นไปตางดี ตวยไปตางบ่ดี บ่ต้องจ่ม เสียงธรรม เสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตศน์ธรรมนี่ มหาบดี ฟังฟรีอะ มันต้องได้เสี้ยงกั๋นธรรมโลก ตุ๊ลุงเตศน์วัดวังสิงห์คำเพ่ ศรัทธาปวดสันโป่งก็ได้ยินอยู่ ฟังกั๋นไป บางทีเพลงนี่ ปะโถ เปิดจ๋นตับคอนน่ะ ตุ้มต่ำ ตุ้มต่ำ ดังบ่ดังเตื้อ บ่จ่มเฮ้ย ตี้ตุ๊เจ้าเตศน์ธรรมเขาจั้งจ่มนะ ขอบคุณเน่อปี้น้องตางสันโป่ง ตางดอยสะเก็ดตี้ได้ฟัง หอกระจายข่าวเสียงต๋ามสายในหมู่บ้านก็ดี ในวัดก็ดี ตี้ตุ๊เจ้าเปิ้นเปิดเน่อ หาได้ยากนะ ตี้ตุ๊เจ้าจะเปิดธรรมะหื้อฟังกั๋นดีนะ บ่ต้องไปจ่ม บ่ต้องไปเดือดเน่อ โมทนาสาธุ บุญฮักษาทุกท่านทุกคนตวย เจริญปอนคุณโยม ภาษาอังกฤษมาอีกละ อะหยังเนี่ย กราบสาธุเจ้า สิริน สิริน อะหยังฮู้ อ่านบ่ได้นะ ขอเมตต๋า ถ้าจะได้คอมเมนต์ เอาจื้อเล่นเข้ามาตุ๊ลุงตวย ก็ตุ๊ลุงผ่อละ ตุ๊ลุงอ่านบ่ได้ มันเป๋นภาษาอังกฤษ ก็ขอสุมาตวยเน่อ ตี้อ่านถูกพ่องบ่ถูกพ่องนะ อันนี้เป๋นเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ได้เข้ามาติดต๋ามฮับชมกั๋น ฮับฟังกั๋นอย่างหลวงหลายตวย ก็เดี๋ยวจะได้อู้ได้จ๋าตางหน้าไมค์เน่อ ก็จะไปลืมเน่อ ใก้เข้ามาละ วันนี้เดือนธันวา ธันวา มกรา กุมภา จะไปว่าแหมหลายเดือน แต่มันบวยอย่างตุ๊ลุงบอกนะ แป๊บเดียวก็เถิงละ วันตี้ 23 กุมภาพันธ์ จะได้กิ๋นใหญ่ตานหลวง งานทำบุญฉลองสมโภชครบรอบ 149 ปี๋ วัดวังสิงห์คำ ฉลองสมโภชเสนาสนะถาวรวัตถุของวัด ในโอกาสนี้ วันตี้ 23 วันพฤหัสบดีตี้ 23 กุมภาพันธ์ เป๋นวันโอกาสหยาดน้ำหมายตาน ยื่นยงโอกาสน้อมถวายตาน วันตี้ 24 วันศุกร์ วันศุกร์ตี้ 24 กุมภา เป๋นวันตกแต่งดา ใผจะเล่น ใผจะนัว ใผจะเต้น ใผจะลำกิ๋นเลี้ยงกั๋นตี้บ้านตี้จอง ฮอมกิ๋นฮอมตานเน่อ แล้วก็วันเสาร์ตี้ 25 ก็ศรัทธาญาติโยมวัดวังสิงห์คำ ก็จะได้นำครัวกิ๋นครัวตานเข้าฮ่วม แล้วก็มีหัววัดบางส่วน วันอาทิตย์ตี้ 26 เป๋นวันสุดท้าย ญาติหัววัดหัววาต่างๆ 300 กว่าหัววัด ก็จะได้นำครัวกิ๋นครัวตานเข้าร่วมทำบุญเน่อ ตุ๊ลุงก็ขอแจ้งหื้อเอฟซีแฟนรายก๋าน ตลอดจ๋นสาธุชนญาติโยม ผู้ใจ๋บุญทุกท่านได้ร่วมโมทนาบุญด้วยกั๋น ท่านผู้ใดจะร่วมโมทนาเป๋นเจ้าภาพสังฆทานชุดใหญ่ ถวายพระมหาเถระครูบาอาจ๋ารย์ต้านเจ้าตี้จะได้มาเจริญพระพุทธมนต์ ชุดละ 2,500 บาทเน่อ ตึงสังฆทาน ตึงยอดปัจจัยชุดละ 2,500 บาท ส่วนต้านตี้จะฮับหัววัดตี้นิมนต์มา ก็ตึงสังตึงปัจจัยก็ชุดละ 300 บาท เจริญปอนประชาสัมพันธ์เน่อ กึ๊ดใจ๋ได้ ใค่ใจ๋ตาน ใค่ร่วมเป๋นเจ้าภาพกับวัดวังสิงห์คำ ก็แจ้งความประสงค์จำนงหมายเข้ามาได้ตลอดเวลา เอาละเนาะ จะได้อู้ได้จ๋าตังหน้าไมค์ ใค่จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 เอาเข้ามาได้ เหลือเวลาแถม 5 นาที อยู่ตี้ไหนฟังตางใดก็เข้ามาได้เน่อ ใผจะอู้ ใผจะจ๋ากับตุ๊ลุง เข้ามาได้ 081 783 6540 เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า พระเณรเณรน้อย ตุ๊วัดตุ๊วา นักศีลนักบุญเต๊อะ ต้านพระครูดีอกดีใจ๋ อายุ 15 ปี๋ ต้านพระครู โอ้ นั่นน่ะ จะได้อยู่โฮงก่อเนี่ย โอ้ ฮะ โอ้ ได้อยู่กับครับ ผมยังอวยพรเน่อ ต้านพระครูว่า 120 120 นั่นน่ะ แม่เลี้ยงต้านว่าหมื่นหมื่นปี๋ก่อน ต้านพระครู น่ะ น่ะ เอ้ย ถ้ามาเถิงก็ดีน่ะ อยู่ด้วยกั๋นไปเมินๆ ครับ กั๋วมาอยู่ตึก 15 ปี๋นี่โฮงไปแล้วนี่เรียบร้อย ไหว้สาครับ สาธุ เจ้าสาวการักษาเรื่องพระครูเน่อ บุญฮักษาเหมือนเดียวกั๋นเน่อ สุขภาพแข็งแรงอยู่ดีมีสุขเน่อ สาธุ สาธุ อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ต้านพระครูครับผม จากแม่ออนครับผม สาธุ นี่ก๋ำลังใจ๋อยู่ตลอด ฟังมาตลอดเลยเน่อ อนุโมทนาบุญเน่อ ครับผม สาธุ จะเข้าไปหาครับ สาธุครับ จากแม่ออน เอฟซี แฟนพันธุ์แท้ตลอด สาธุ เจริญปอน ฮัลโหล ฮัลโหล เอา บ่โหลสักอย่างก็ตัดไปก่อนเนาะ อ้าว เคลียร์ เคลียร์ก่อน ป้อเลี้ยงบอกว่า แหม 15 ปี๋ตะกะ นั่นน่ะ นะ กว่าจะอยู่โฮงแป๋งโฮง โฮงซ้ำใจ๊งบประมาณนักนะ เป๋นสิบกว่าล้าน ปะโต ถ้าหาปี๋ละล้านละล้าน ต๋อนได้อยู่อะ เมือ แต่ถ้าอย่างป้อเลี้ยงอวยพร แม่เลี้ยงอวยพรหมื่นปี๋ หมื่นหมื่นปี๋นี่ก็ยังแควนหน่อย ก็แล้วแต่บุญมันนะกั๋นเนาะ แป๋งไป ตันได้อยู่ก็อยู่ บ่ตันได้อยู่ก็หื้อคนอื่นอยู่ เจริญปอน เจริญปอน โอ้ บ่อยากสักอย่าง เอ้า สามปอนแล้วยังบ่หือบ่อือ ก็ขออนุญาตตัดก่อน เจริญปอน โอ้ย ว่าจะดอยเจ้า ฟังตึงวันน่ะเจ้า จากตี้ไหน บ้านใหม่ร้องหัวแดงเจ้า อ๋อ บ้านใหม่ร้องหัวแดง เออ แป๋งต้นไว้เน่อ ปอยหลวงนี่นะ เจ้า เออ เจ้า แข่งกั๋นตึงดอยซิวเน่อ เจ้า เออ เจ้า เออ ตึงปี้หนานเจ้า เออ ปี้หนานดอยซิว แม่ร้องหัวแดง เจ้า แห่มาตวยกั๋นเน่อ ฮอดต่อ เจ้า ตึงสันก๋ำแปงยายถนนนั่นน่ะ ม่วนดี เจ้า สาธุเน่อ เจ้า บุญฮักษา เจ้าแม่บ้านใหม่ร้องหัวแดง อ่ะ มีแหมก่อ โอ้ ปอยหลวง ป้อเลี้ยงถาม ใค่ได้อะหยัง เออ ก็เดี๋ยวจะบอกหื้ออีก เขาว่างานมันก็ยังมีงานใหญ่ๆ อยู่ หลังจากเสร็จปอยหลวงแล้ว ปี๋นี้ โอ้ มันพร้อมกั๋นนัก เป๋นมังคละมงคลตวย นึ่งก็คือครบรอบ 149 ปี๋ วัดวังสิงห์คำ อันดับต่อมาก็คือปอยหลวง อันต่อมาก็คือครบรอบ 60 ปี๋ เสียยิดตุ๊ลุง ไหว้สาเจ้า เออ วันนี้อู้ถูกใจ๋เจ้า วันนี้ ถูกใจ๋เล่าหยังหื้อ เจ้า มันแจ้งดีอะเจ้า มันแจ้ง กู้เตื้อมันมืดก่ะ เจ้า ฮะ เจ้า มโนราเมื่อปิ่นแก้วมันมืดตื้อๆ แหละ วันนี้แจ้งเอ๊ะ เจ้า เออ สาธุเน่อ แม่หม่อนจันทร์คำว่าวันนี้แจ้ง แสดงว่ากู้เตื้อมันมืดตื้อๆ เหรอกะ อู้ถูกใจ๋เจ้า แต่ก็บ่หื้อสักบาทอะ สาธุ ขอบคุณแม่หม่อนเน่อ อ้าว ใผจะอู้ตวยแหม 1 นาทีสุดท้าย 0817836540 วันนี้บ่ได้ซักหัววัดเน่อ เออ จะไปว่าไก๋เน่อ แจ้งไว้ก่อน แล้วก็ผ่อนทีหลังได้ วัดละ 300 ใผจะร่วมโมทนาบุญตวยตุ๊ลุงก็เจริญปอนเจิญเน่อ เอาละเนาะ มอกปอฮ้ายปอดีปอควรแก่กาละเวลา วันนี้ก็วันพระวันศีล ก็เดี๋ยวก็จะได้ขึ้นวิหารหื้อศีลหื้อปอนญาติโยมศรัทธา บางท่านก็ไปวัดไปวา อ้าว เปิ้นโทรมาละฮับเหียกำ เจริญปอน นมัสการเจ้า เออ ว่าจะได้เข้าใจ๋ จะหมดเวลาแล้ว มาบรรลุนเปิ้นตลอด เมาหลับลุกขวายอะ วัดก็บ่จะหาไป ฟังเปิ้นอู้ก่อนนะจ๊ะ นั่นเลย บอกก้อยโตมาอั้นนะจ๊ะ เออ เปิ้นสวะก็สุ เปิ้นทั้งวันเนี่ย ฮะ ได้กะตกตี 5 เกิ่ง มันตื่นก่อนนั้นแล้ว เนาะ เฮาจะตื่นตี 4 เด้อเจ้า นั่นนะกูตื่น เกยตื่นอั้นหรอก มันลุก มันบ่หลับ มันลุก นอนก็บ่ม่วนแม่เหย บ่ม่วนก็ลุก เจ้า บริหารร่างกาย สูมาเด้อ ยืดเส้นยืดสายหื้อกำ โอ้ นักแขวน นี่ก็แกว่งแขนนะกะ นี่ได้ตึงแกว่งแขน สูมาเด้อ ดีด พื้นๆ พ่านๆ ไปเลย ไปเลยเนี่ย แล้วฉันงาอยู่ก่อ เนี่ย ฉันก่ะ เออ ดีนะ ถ้าหมดแล้วบอกนะ เออ รีบแป๋งไป มันหอมกรุ่นอร่อยดี ขวับขวับเคียบเคียบ นั่นแหละ ฉันทุกวัน เจ๊าเย็น เจ๊าเย็น วันละสองจ๊อน เจ๊าจ๊อน เย็นจ๊อน เจ้า ดีมาก เออ ดีมาก เจ้า เจ้า สาธุเนาะแม่เน่อ เจ้า นมัสการ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากอี่ป้ออี่แม่ญาติโยมศรัทธาไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ ขอความผาสุกสวัสดีจุ่งบังเกิดมีกับทุกท่าน จัตตาโร